세계 1위 기업 엔비디아가 파산 30일 전에 기사회생했다는 사실을 아시나요? 뭐요? 동양인 이민자 출신 젠슨 황은 화장실 청소부로 시작해 엔비디아를 창업했는데요. 첫 제품이 쫄딱 망하면서 회사는 파산 직전까지 몰리게 됩니다. 그때 젠슨 황은 일본 경쟁사 세가를 찾아가 미친 제안을 하나 던지죠. 계약은 파기하겠지만 우리 회사가 살아야 하니 남은 돈은 전부 달라는 겁니다. 그런데 말도 안 되는 이 뻔뻔한 제안이 받아들여져 엔비디아는 기적적으로 부활하는데요. 이후 그는 남들이 다 미쳤다고 할 때 전 재산을 AI 기술에 쏟아부었습니다. 주가가 반토막이 나고 투자자들이 욕을 해도 그는 10년을 버텼죠. 그 결과 챗 GPT가 등장하며 엔비디아는 전 세계 돈을 쓸어 담게 되는데요. 결국 고통을 가장 오래 견디는 자가 최후의 승자가 된다고 하네요.